བཀྲ་ཤིས་བདེ་ལེགས། ཤི་ཤོང་ཅ་རུ་པོ་ན་ཉོ་ཤིམ་ནི་ཀ་ཊི་བེཊ་ཐི་བ་ཏཱ་ལའི་བླ་མ་ཊི་བེཊ་ཀྲུང་དབྱང་ཀྲུང་པོའི་ཏེ་ཧན་ཅུ་ཀན་ནིའུ་སི་རུ་ཤི་ཅ་ཁ་ཀེ་སིམ་ནི་ད། 저는 뉴스 진행자 주결입니다. 먼저 헤드라인을 살펴보겠습니다. 달라이 라마는 북미 티베트인을 대상으로 법회를 열었습니다. 티베트 유목민이 달라이 라마와 관련 게시물을 소셜미디어에 올린 혐의로 징역 1년의 선고를 받았습니다. 티베트인과 티베트 지지자들은 2020 미국 티베트 정책 및 지원법 통과 환영했습니다. 렌칭 칸도 키르미는 인도는 티베트에 대한 명확한 정책을 가져야 할 시기라고 발언했습니다. 달라이 라마의 전 개인 경호원 아난다와가 향년 83세의 나이로 별세했습니다. 캔버라 티베트 사무소는 달라이 라마에 대한 감사를 기념하는 가상 토론을 개최했습니다. 러시아어로 된 책 Hiding Tibet의 신판을 출시했습니다. 달라이 라마는 티베트 전통이 전 세계에 유익할 수 있다고 말했습니다. 지지난주 일요일 라이브 가상 법회에서 정종들과 대화하면서 달라이 라마는 티베트인들은 우리가 잃어버린 것을 한탄하지 말고 우리의 전통이 다른 사람에게 도움이 될 수 있다는 것을 자랑스럽게 생각해야 한다고 말했습니다. 달라이 라마는 망명한 티베트인들이 출판한 과학과 철학에 관한 책들을 티베트 본토의 대학에 도달했으며 중국 학자들은 티베트 불교의 과학적 특성에 깊은 인상을 받았다고 말했습니다. 수천 명의 신자들이 마음 훈련을 위한 여덟 가지 구절과 보살의 37가지 실천에 대한 달라이 라마의 가르침에 참석했습니다. ང་ཚོ་བོད་པའི་རིག་གཞུང་འདི་འཛམ་བུ་གླིང་སྤྱི་ལ་ཡང་ཕན་ཐོགས་བྱེད་ཐུབ་ཡག་ཅིག་གི་རིག་གཞུང་ཅིག་ཆགས་བསྡད་ཀྱི་འདུག་ག་ས་དེ་འདྲ་ཡིན་དུས་ང་རང་ཚང་མ་ལོ་སེམས་ཅིག་སྤོབས་པ་བྱས་ནས། ཨ་ནི་དཔེར་ན་ང་ཚོ་བཙན་བྱོལ་བ་ཆ་བཞག་ནས་ད་ང་ཚོ་ལུང་པ་བྲལ་བཙན་བྱོལ་བ་བྱས་ནས་ད་ཡིན་བསམ་པའི་སེམས་ཞུམ་མི་དགོས་པ། ང་ཚོ་རིག་གཞུང་གཏིང་ཟབ་ཅིག་ང་ཚོ་ཡོད་རེད། ང་ཚོ་འཛམ་བུ་གླིང་འདིའི་སྒང་ལ་ཡང་ཕན་ཐོགས་བྱེད་ཐུབ་ཡག་ཅིག་ཡོང་གི་རེད་བསམ་པ་ཅིག་གིས་སྤོབས་པ་བྱས་བྱས། ཤེས་སོང་ཨ། ཨོ། བསམ་བློ་འདི་འཁྱེར་གྱི་ཡིན་ན། ངའི་ངོས་ནས་འོ་ད་ག་ཡིན། 이 가르침은 북미의 티베트 공동체에서 요청했습니다. ཅེས་གཙོ་བོ་བོད་ནང་གི་རྒྱ་ཆེའི་མི་མང་འདི་ཡིན་དེ་གི་ད་སེམས་ཤུགས་སྙིང་སྟོབས་ཧ་ལས་པ་ཞིག་ཡོད་རེད། དེ་འདྲ་ཡིན་པ་ཡིན་དུས་དེའི་རིམ་པས་དེ་དང་ཆབས་ཅིག་ནང་ཆོས་ཀྱི་ལྟ་གྲུབ་དེ་ཚན་རིག་དང་མཐུན་པ་བྱས་ནས་ད་ང་ཚོ་ཨ་འདི་དེ་ཅིག་སེམས་ཁམས་རིག་པ་དེ་འདྲས་ང་ཚོ་དེབ་བཟོས་བཞག་པ་དེ་བོད་ལ་རྒྱ་ཡིག་ནང་ལ་བསྒྱུར་བྱས་བོད་ནང་ལ་ཡར་སླེབས་ཀྱི་ཡོད་རེད། ད་བོད་མི་མང་གིས་ད་མཐོང་ཡ་ཡོད་མ་རེད་དེ། ཅིག་ཡུ་ནི་ཝར་སི་ཊི་དེ་འདྲ་ཁ་ཤས་ཀྱིས་གཙུག་ལག་སློབ་གྲྭ་དེ་འདྲ་ཁ་ཤས་ཀྱིས་དེ་མཐོང་ཡ་ཡོང་གི་འདུག་ག་བྱས་ཙང་ང་རྒྱ་མི་ཤེས་ཡོན་ཅན་མཁས་པ་དེ་འདྲས་ཀྱིས་བོད་ཀྱི་ནང་ཆོས་དེ་དཔེ་ཚན་རིག་དང་མཐུན་པ་རེད་ཤག་དེ་འདྲས་ཀྱི་དོ་སྣང་བྱེད་མཁན་ད་ཤུགས་ཆེ་རུ་ཆེ་རུ་འགྲོ་བསྡད་ཀྱི་འདུག་ག 중국 법원은 이달 초 티베트 걸러구 마친 지역 출신 티베트 유목인에게 판결을 내렸습니다. 중국의 한 블로그 사이트의 권리 보호자, 즉 rights defenders는 티베트인 론둡 도르지가 2019년부터 웨이보 및 위챗 계정에 달라이라마의 법회와 관련된 사진과 영상을 포함하여 불법으로 간주되는 콘텐츠의 전달 및 게시에 대해 분리주의를 선동한 혐의로 걸러그 현 중등법원에서 징역 1년을 선고받았습니다. 2019년 2월 5일 론둡 도르지는 자신의 웨이보 계정에 티베트 망명 정부 직원을 기원하는 새해 인사 동영상을 게시했으며 2383개의 조회수를 기록했습니다. 또한 그는 위챗의 친구 서클에서 달라이라마의 10초짜리 동영상을 공유했습니다. 올해 3월 10일 론둡 도르지는 웨이보에 티베트 독립 콘텐츠가 포함된 그래픽을 리트윗한 것으로 알려졌습니다. 몇 달 후 그는 웨이보에 달라이 라마의 어린 시절 사진과 함께 달라이 라마를 찬양하는 메시지를 게시했습니다. 론듭 도르지는 7월 23일 체포되어 선고까지 5개월 동안 구금된 것으로 알려졌습니다. 그는 자신에 대한 혐의를 받아들였으며 형벌에 대해 항소할 시도하지 않았습니다. 1990년 8월 7일에 태어난 론듭 도르지는 티베트 합병 후 중국의 칭하이 지방에 편입된 전통적인 암도 지방의 골록에 있는 마친 건디의 강리 마을 출신입니다. 티베트인과 티베트 지지자들은 지난 일요일 도널드 트럼프 미국 대통령이 2020년 티베트 정책 및 지원법에 서명한 것을 축하했습니다. 티베트 중앙정부는 이 역사적인 발전을 환영했으며 롭상 생게 대통령은 이 법안은 티베트 내부의 티베트인들에게 희망과 정의의 강력한 메시지를 보내고 티베트 국민의 종교적 자유, 인권, 환경적 권리 및 망명 티베트인 민주주의의 보호하기 위한 미국의 지원을 이전과는 다르게 강화했다고 말했습니다. 망명 티베트 의회 의장은 중국에 대한 강력한 조치를 취하는 데 있어 미국 대통령의 확고한 지원에 감사를 표했습니다. 티베트 정책 및 지원법에 대한 로비를 성공적으로 마치고 지난주 화요일 달람살라로 돌아온 대통령 롭상 생게는 제임스 리시 상임의원이 이끄는 미국 상원 외교위원회에 티베트 정책 및 지원법에 대한 공식 성명에 대해 감사를 표했습니다. Hello everybody and བཀྲ་ཤིས་བདེ་ལེགས། Happy, happy New Year to all of you. This new year will, you know, begin with a very good news for Tibet and Tibetan supporters. The US Congress passed the Tibetan Policy and Support Act, which was signed by the President of America. Now it's a law that America stands with the Tibetan people. This is a tribute to a great legacy of His Holiness the Great 14th Dalai Lama of Tibet. This is in solidarity and support for 6 million Tibetans who are suffering in Tibet. This is a major boost to the Tibetan freedom struggle. You know, I'm very grateful that the people and government of America is saying that we are with you. We feel your pain to Tibetans inside Tibet. And I hope Beijing hears it loud and clear. The Tibet issue will never be forgotten. Tibet issue will have support from around the world. That's why I want to wish all our friends around the world that this new year bring you good health, good karma, and much happiness this year. I hope the pandemic, which originated in Wuhan, will be over soon, and then we will get back to normal life. And we should always remember the pain caused by this pandemic. Lack of transparency from the Chinese government has led to this major disaster and sufferings around the world. I hope that the new year will also be a great new beginning for the Tibetan freedom struggle, and you all will be with us through this year and in future, so that very soon the aspirations of Tibetans in Tibet be fulfilled. That is, to see the return of His Holiness the Dalai Lama and basic freedom restored in Tibet. བོད་རྒྱལ་ལོ། བཀྲ་ཤིས་བདེ་ལེགས། 상원 외교위원회 위원장인 미 상원 의원 짐 리시, 마르코 루비오 상원 의원, 벤 카든 상원 의원, 상원 의원 디안 펜슈, 다인 인지 지난주에 초당적 티베트 정책 및 지원법 통과를 환영하는 성명을 발표했습니다. 티베트 정책 및 지원법은 인권, 종교적 자유 및 티베트 국민이 직면한 기타 문제를 해결하기 위해 2002년에 티베트 정책법을 강화했습니다. rinchen mkhadro kirmi가 이끄는 티베트 자유를 위한 핵심 그룹이 기자회견을 가져 미국이 티베트 정책 및 지원 법안을 통과한 것을 환영했습니다. 보도 자료에 따르면 이 법안이 세계 지도자들이 중국에 대담하게 행동할 수 있는 길을 열었다고 미국의 움직임을 칭찬했습니다. 이 성명은 인도 국민들에게 티베트 문제가 인도의 안보와 직접적인 관련이 있으므로 인도 정부가 티베트에 대한 명확한 정책을 갖도록 압력을 가할 것을 호소했습니다. 달라이 라마의 마지막 생존 개인 경호원인 아난다와는 지난 일요일 미네소타에서 83세의 나이로 세상을 떠났습니다. 아난다와는 라사 놀부링카에 있었던 달라이 라마의 개인 군대에 입대했었을 때 겨우 15세였습니다. 4년 후 그는 공식적으로 군대에 입대했으며 다음 4년 동안 세라 대봉 및 간덴 사원에서 학교를 다녀 달라이 라마의 개인 경호원으로 계속 일했으며 특히 1959년 2월에 달라이 라마가 계시 학위를 수여하는 라사 몰람 첸모 때 경호원을 역할을 했습니다. 1959년 4월의 가장 중대한 사건이 전환해서 아난다와는 자신의 목숨을 걸고 티베트의 영적 지도자를 망명으로 안전하게 통과할 수 있도록 임무를 완수했습니다. 달라이 라마가 자신의 첫 번째 거주지를 세웠던 북인도 무수리에 아난다와와 다른 경호원들이 동행하도록 요청했습니다. 그는 1960년 설립된 무수리의 티베트 망명 교육원에 등록한 50명의 학생 중 한 명이었습니다. 그는 학교를 졸업한 후 미국에서 커넬 대학에서 공부를 계속했으며 나중에 보스턴에서 뛰어난 성적을 거두었습니다. 아난다와는 1996년에 미 재정착 정책을 통해 미네소타로 이주했으며 그때까지 인도와 네팔의 티베트 커뮤니티에서 모국을 위한 인생을 바쳤습니다. 티베트 중앙정부의 1년에 걸친 달라이라마에 대한 감사의 일환으로 캔버라 티베트 사무소는 달라이라마의 전 비서 롭상 젠바와의 대화라는 주제로 달라이라마의 뛰어난 공헌과 업적에 대한 가상 토론을 했습니다. 롭상 젠바는 1993년부터 2005년까지 달라이라마의 비서를 역임했습니다. 잠시 은퇴한 후 5년 동안 달라이라마의 비서로 재직했으며 그는 34년 넘게 티베트 중앙정부에서 근무한 전직 공무원이었고 티베트에 대한 두 번째 사실조사 대표단의 일원이었습니다. 세르게이 쿠즈민 박사가 저술한 히딩 티베트의 새 버전이 러시아어로 출시되었습니다. 저자는 출시에 대해 언급하면서 2010년 이후 티베트와 세계에 논의해야 할 많은 사건이 일어났습니다. 이와 관련하여 이 간행물에는 2010년에서 2019년 티베트 장이 포함되어 있으며 이 책에는 이 시기의 새로운 사진도 포함되어 있습니다. 러시아 티베트 사무소의 명예 대표 델로 린포체는 저자와 번역자에게 감사를 표하면서 이 책은 티베트 문제에 관해 현대에 편찬된 최고의 책 중 하나이라고 평가했습니다. 이 책은 인민공화국에 합병되기 전후의 티베트인의 삶에 대해 내용을 다뤘습니다. 현행판은 첫 발간 후 10년 만에 준비되었습니다. 2012년 출판 이후 영어, 중국어, 몽골어로 번역되었으며 최근에는 티베트어로 번역되었습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.